안녕하세요. 대전 BMX 투르 트레드 2000 라이더입니다. 프레임 토로더 187, 탑튜브는 2.4, 포크 오디세이 R32, 핸들 컬트 버터 8.5, 그립 오디세이 브록 레이포드, 스템 토탈 팀 V2, 헤드셋 설트, 크랭크 보컬 발렌타인, 페달 BSD 사파리, 브라켓 토탈 킬라비 25T, BB 픽션 세비지, 체인 스톨른, 프런트 리어 허브 콜로니 와스 위슬릭, 림 콜로니 컨투어, 타이어 맥시스 그리프터 2.1, 시트 토탈 킬라비, 마지막으로 브레이크 오디세이 모노레버, 플레이트 보컬, 로터 스나프, 어퍼 케이블 보컬, 로어 케이블 프리모, 브레이크 암 아카데미 프로, 브레이크 패드 아카데미 프로 클리어입니다.